ঢুকি গলে ন ঢুকি গলে এখন কারণ পাশে আছে এটা মুনটা তল করছে কি কেনতা দেখবে দেখবে তল করছে দেখি কি বাড়া বেশি খাইলে মরি যাবে নি মরা থাকে না মরা হোক দেখো ফটো হ্যাঁ হ্যাঁ ওটা উঠে যাও ফটো উঠে है क्या दुधिया ना बुखराता है हैं बुखरा जो थोड़ा ही सुन के पोंगल करवा लगे तो के छुरी टा के दो हां छुरी काट दो बेसी ले लिए कोई